ވަންޏާ، ކައުންސިލަރުންގެ މުސާރަ އެކަނި، ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީގެ މެމްބަރުންގެ މުސާރަ އެކަނި 1.5 މިލިއަން ރުފިޔާ. އިނގޭތޯ؟ އަޅު މި ދަންނަވަނީ ހަމަ ހިސާބުތައް ޖަހާފަ ބޭނުންވާ އަދަދުތަކަށް ބަލާއިރު، އެބޭފުޅުންގެ މި ރޯދަމަހުގެ އެލަވެންސާ އެއްކޮށް 1.5 މިލިއަން ރުފިޔާ ހަރަދު ކުރަން ޖެހޭނެ ހަމައެކަނި ކައުންސިލުން، ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީ މެމްބަރުންގެ މުސާރަޔާ އިނާޔަތުން. އިނގޭތޯ؟ އޭގެ އިތުރުން ޑަބްލިއުޑީސީ ހިންގަން ދައުލަތުގެ މި ނިޒާމު އޮންނަ ގޮތުން ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ޑަބްލިއުޑީސީ ހިންގަން އެބަ ދޭންޖެހޭ ކައުންސިލަށް ދައުލަތުން ދޭ ބްލޮކް ގްރާންޓުގެ 5%. އެއީ 13 މިލިއަންގެ ހިސާބު ކަމުގަ ބަލަންޏާ 650,000 ރުފިޔާ ޑަބްލިއުޑީސީ ހިންގަން ދޭން ޖެހޭނެ. އެހެންމަ މުސާރަޔާ ކަރަންޓު މި ދެންނެވި އަނެއް ހަމައެކަނި އަނެއް ޑަބްލިއުޑީސީއާ މި ކައުންސިލް މެމްބަރުންގެ މުސާރައިގެ އިތުރުން، ސޮރީ، އިތުރުން އަޅުމެންނަށް ޑަބްލިއުޑީސީ ހިންގަން މި ދޭންޖެހޭ އަނެއް ކައުންސިލްގެ ގްރާންޓުގެ ގޮތުގަ ދޭންޖެހޭ 650,000 ރުފިޔާއާ އެއްކޮށް 2 މިލިއަންއެއްހާ ރުފިޔާ އެއީ އަނެއް މި އެއްކޮށް ދާ ހަރަދު، އިތުރުވެގެން ދާނެ ހަރަދު. އަދި އޭގެ އިތުރަށް ކޮބާތޯ މި ދެންނެވިހެން އިތުރުވާ މި ސިވިލް ސާވެންޓުންގެ މުސާރަ. ފަހަރުގަ އަނެއް ބަހުސްގެ ބޭނުމަށް ހިންގަވާ ދަންނަވަން މިސާލަކަށް 10 ވަރަކަށް ވަޒީފާ، 10 ވަރަކަށް ވަޒީފާ އަޅުމެން ދަންނަވާއިރު އެއީ އަނެއްކާ ލައްކައެއްހާ ރުފިޔާ ކޮންމެ މަހަކު. އިނގޭތޯ؟ 10,000ގެ ރޭޓުން 10,000، އަނެއް 10 މުވައްޒަފުންނަށް ބަލަންޏާ އެއީ އާދައިގެ ސިވިލް ސާވަންޓުންގެ ގޮތުގަ މިހާރު މި މަސައްކަތް ކުރާ އަނެއް ލެވެލްގެ، އަނެއް އެޑްމިނިސްޓްރޭޓިވް ލެވެލްގެ މަސައްކަތަށް 10 މީހުން އިތުރު ވިޔަސް ކައުންސިލް އިތުރު ގާތްގަނޑަކަށް 1.2 މިލިއަން ރުފިޔާ އަހަރެއްގެ މައްޗަށް. އެހެން ވެއްޖިއްޔާ އަޅުމެން މިހާރު މިދިޔަ އަހަރު 2024 ވަނަ އަހަރު ކައުންސިލްގެ އާމްދަނީއާ މި ބްލޮކް ގްރާންޓާ އެއްކޮށް 10.1 މިލިއަން ރުފިޔާ އައްޑޫ ސިޓީ ކައުންސިލުން ހުޅުދޫއަށް ހަރަދު ކުރި. އެއީ އަޅުގަނޑުގެ އަނެއް މިދެންނެވި ކައުންސިލަރަކަށް ވީތީ އަޅުމެންގެ މުސާރަ މިއިންނަނީ ކައުންސިލް އިދާރާއިން ހަރަދު ކުރާ އެއްޗެއްގެ ގޮތުގަ ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށަށް ދާ ގޮތަށް ނޫނީ ހިސާބުތަކުން ދައްކަނީ އެގޮތަށް. އޭގެ އިތުރަށް ޕަބްލިކް ވޯކްސް ހިންގަން ގާތްގަނޑަކަށް 5 ލައްކަ ރުފިޔާ، 1 މިލިއަން ރުފިޔާ ދޭތެރޭ އަޅުމެން ހަރަދު ކުރަން ޖެހޭ. ހުޅުމީދޫގަ މި ހިންގާ ޕަބްލިކް ވޯކްސް ޔުނިޓަށް ވެސް މަރާމާތާ ތެލަށް ގާތްގަނޑަކަށް 5 ލައްކަ ރުފިޔާއަށް ވުރެ ގިނަ ހަރަދުކޮށްފަ އޮންނާނެ. އެހެންވެ މި ހިސާބުތައް ބަލާއިރު އަޅުމެން ކްލޯސް ޓު 12 މިލިއަން ރުފިޔާ މިހާރު ވެސް ހަރަދު ކުރެވޭ. އަންނަ އަހަރުގެ އަނެއް ކައުންސިލުން ފާސްކުރަން އަޅުމެން މި ލަފާކުރާ ބަޖެޓަށް ބަލާއިރު، އަޅުމެން މި އަންދާޒާ ކުރަނީ ކައުންސިލްގެ އާމްދަނީ އަޅުމެން ފެށިއިރު 12 މިލިއަންގެ ހުރި އާމްދަނީ އަޅުމެން މިހާރު މި ދަނީ ގާތްގަނޑަކަށް މި 50 މިލިއަނާ ގާތްކުރާ އަދަދަކަށް. އެހެންވީމަ، ދައުލަތުން އެދޭ ބްލޮކް ގްރާންޓާ ކައުންސިލަށް މި ލިބޭ އާމްދަނީއާ އެއްކޮށް އައްޑޫ ސިޓީ އޭގެ ގޮތުގަ އޮވެގެން ހަރަދު ކުރަންޏާ އަޅުމެންނަށް އަންދާޒާ މި ކުރެވެނީ ހުޅުދުއަށް 14 މިލިއަން ރުފިޔާއަށް ވުރެ ގިނައިން އަޅުމެން ހަރަދު ކުރާނެ އައްޑޫ ސިޓީ ކައުންސިލުން. ދެން މިވަގުތުގެ އަޅުމެންގެ އިންކަމްއަށް ބަލާއިރު ފަހަރުގަ ހަމަ ދަންނަވާފާނެ ކޮބާހޭ އަނެއް ވެހިކަލްތަކުގެ ފީއާ ދެން ވެސް ހުރި އިންކަމްގެ ގޮތުގަ މި ލިބޭ. އަޅުގަނޑަކަށް ނުފެނޭ އަދި މިވަގުތަށް މިހާރު މިއޮތް ހާލަތުން މިލިއަނެއްހާ ރުފިޔާ ވެސް އަޅުމެންނަށް އިންކަމްގެ ގޮތުގަ މި ހާލަތުން ދާން. ދެން ކުއްލިއަކަށް 1 ލައްކަ އަކަފޫޓު ނޫނީ 2 ލައްކަ އަކަފޫޓުގެ ބިން އަޅުމެން އަނެއް އިތުރު ކޮށްފާނެތޯ، ކުރެވިދާނެތޯ، އެއީ ސުވާލެއް ހަމަ. އެހެން ކުރެވެންޏާ މިހާރު އައްޑޫ ސިޓީ ކައުންސިލް ވީމަ ކައުންސިލްގަ މި ކަނޑައަޅާފަ އޮންނަނީ އައްޑޫގެ ބިމުގެ ކުލިއަކީ މަދުވެގެން އަކަފޫޓަކަށް 1 ރުފިޔާއޭ. އެ 1 ރުފިޔާ އަޅުމެން ފަސް ރަށު ކައުންސިލަށް އައިސްގެން ރަށުގެ ރައްޔިތުންގެ ވިސްނުމާ އެއްގޮތަށް، ހާއްސަކޮށް ވިޔަފާރިވެރިންގެ ވިސްނުމާ އެއްގޮތަށް އަޅުމެން ބަދަލު ކުރާއިރު، އެ ކުރާނީ ކުޑަތޯ ބޮޑުތޯ؟ ވިޔަފާރިވެރިޔާ ނޫނީ ވިޔަފާރިވެރިންތަކެއްގެ ނުފޫޒު މިކަމުގަ އޮތްކަމަށް އަޅުގަނޑަށް ފެނޭ. އެއީ އެކަމުގަ އިސްކޮށް ހަރަކާތްތެރި ވަނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ވިޔަފާރިވެރިންގެ ތެރެއިން ބަޔެކޭ ބޮޑަށް މިކަމުގަ. އާއްމު ރައްޔިތުން ނޫޅެކޭ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ނުދަންނަވަން. އިނގޭތޯ؟ ދެން މީގަ ހުޅުދޫ ރައްޔިތުން ގޮތް ނިންމާނީ. އިނގޭތޯ؟ އަޅުގަނޑު އިހުތިރާމް ކުރާނަން. އެކަމު އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ރައްޔިތުން އައްޑޫ ސިޓީ ކައުންސިލްއާ ވަކިވާން ނިންމައިފިއްޔާ ހުޅުދޫގެ ރައްޔިތުންނަށް ހުޅުދޫއަށް ވާނީ އޭގެ ޒާތުގަ ދެރަ.